자취하면서 큰 청소기 사기엔 부담되죠? 자리도 없고요. 망설이기만 했다면 이거 써보세요. 자리 차지 하나도 안 하는데 디자인도 귀엽죠? 보이세요? 0.9kg 초경량이라 한 손으로 들어도 깃털처럼 가벼워요. 가벼우면 흡입력이 약하다? 이건 7500파스칼이라 바닥 이물질을 한 번에 싹 흡입해줘요. 스틱형에서 핸디형으로 변신해서 창틀과 책상 틈새까지 구석구석 청소되고 먼지똥도 원터치로 툭 털면 끝이에요. 작은 내 공간에 쏙 맞아서 자주 쓰게 되는 가성비 자취 필수템 어떠신가요?